আসন গ্রহণ করানিকা হেইচা করুরি। মি মঞ্চগত আসন গ্রহণ করানিকা হেইচা করুরি। আমি জবর হারৌ অসি, আমার মধ্যে উপস্থিত আছে retired principal, CBPHS school, Durlabhchhara, করিমগঞ্জ, আসামেত্ত ডাঙরিয়া গুরুজন শ্রদ্ধেয় শ্রীযুক্ত ব্রজগোপাল সিংহ গিরক। গিরকরে মঞ্চগত আহিয়া আসন গ্রহণ করানিকা আমি হেইচা করুরি। মঞ্চগত আসন গ্রহণ করানিকা আমি হেইচা করুরি ডাঙরিয়া দিলীপ সিংহ গিরক, লেইচন্দন সাংস্কৃতিক সংস্থার কর্ণধারগ, শিক্ষাবিদগ, সংস্কৃতি প্রেমী, সমাজসেবী মানু আগ, দিলীপ সিংহ গিরক, গিরকরে মঞ্চগত আসন গ্রহণ করানির কা হেইচা করুরি। আমি জবর হারৌ অসি, আজিকার সেমিনারত হসেগা ধর্মনগরেত্ত কবি, লেখক এবং গবেষক ডাঙরিয়া মধুমঙ্গল সিংহ গিরক, গিরকরে মঞ্চগত আসন গ্রহণ করানির কা আমি হেইচা করুরি। মঞ্চগত আসন গ্রহণ করানির কা আমি হেইচা করুরি। আমি জবর হারৌ অসি, আমার মধ্যে আইয়া উপস্থিত অসেগা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর ডাঙরিয়া আমার এক্স এমএলএ, অবসরপ্রাপ্ত বিধায়িকা, মিনিস্টারগো আসিলি, ত্রিপুরা রাজ্যর ডাঙরিয়া মন্ত্রীগো আসিলি আগে, ডাঙরিয়া শ্রীমতী বিজয়লক্ষ্মী সিনহা গিথানক, গিথানকরেও মঞ্চগত আহিয়া আসনহান নাল করে দেনার কাজে হেইচা কররাং। মি মাতলু অতিথিবর্গ এতারে, হাবিরে নেতৃত্ব দিয়া ডাঙরিয়া আজিকার অনুষ্ঠান এহানর সভা মাপু, Socio Cultural Society of Bishnupriya Manipuri vice president ডাঙরিয়া ইন্দ্রজিৎ সিংহ গিরকর তুলো আহিয়া মঞ্চগত আসনহানি নাল করে দেনার কা হেইচা কাতকরুরি। মঞ্চগত আসন গ্রহণ করানির কাজে হেইচা করুরি বড়লুতমা গ্রাম পঞ্চায়েতর ডাঙরিয়া উপপ্রধান শ্রীযুক্ত স্বপন কুমার সিংহ গিরকরে। টেবিল আহান থাইতো, লাইভহান যাইতো নাই। টেবিল আহান লাগে মোর। বহ, মি বহ। হ্যাঁ? না, না, এবার অ্যানাউন্স করো। মঞ্চগত আসন গ্রহণ করানির কা হেইচা করুরি মি আমার এলাকার বিশিষ্ট সমাজসেবী ডাঙরিয়া কমলজিৎ সিংহ গিরকরে। ডাঙরিয়া কমলজিৎ সিংহ গিরক, দেবীছড়া। এবাকা আমার বিষ্ণুপ্রিয়া মণিপুরী যে চিরাচরিত প্রথাহান, বিষ্ণুপ্রিয়া মণিপুরীর চিরাচরিত প্রথালো আমি লেইচন্দন মঞ্চগত বহেছি আমার গুণীজন হাবিরে আমি লেইচন্দন দিতাঙাই। লেইচন্দন দিয়া বরণ করতৈগ Socio Cultural Society of Bishnupriya Manipuri, এ সংস্থার সদস্য ডাঙরিয়া শ্রীযুক্ত নিশিকান্ত সিংহ গিরক। ডাঙরিয়া। প্রেসিডেন্ট আগে দিলে। হ্যাঁ, প্রেসিডেন্ট আগে। আমার হারৌপার বিষয় আজিকার সেমিনারও আমার আফাঙ্গার ডাঙরিয়া পুরোহিত বামুনগ, আমার শ্রদ্ধাভাজন শ্রদ্ধেয় শ্রীযুক্ত সূর্যকান্ত মিশ্র গিরক আহেছে, গিরকরে মঞ্চগত আসন গ্রহণ করানিকা হেইচা করানি অর। ডাঙরিয়া সূর্যকান্ত মিশ্র। এইগা গিরকরে মঞ্চগত আহিয়া আসন লাল করে দেনারকা হেইচা করিয়ার। মঞ্চগত আজিকার গুরুত্বপূর্ণ সেমিনার এগো নাল করে দেছি ডাঙরিয়া গুণীজন, ডাঙরিয়া ব্রজগোপাল সিংহ গিরক, MA BT LLB Shastri, retired principal, CB PHS School, Durlabhchhara, Karimganj, Assam. মঞ্চগত লেইচন্দন ইয়াকরের ডক্টর মানস সিনহা, Assistant Professor, West Silchar College, PhD করেছে গিরকে, The Bhakti Movement of Sri Krishna Chaitanya Bhagavat Sangha. Mahaprabhu. মঞ্চগত লেইচন্দন লইল ডক্টর প্রভাত কুমার সিনহা গিরক, রিটায়ার্ড প্রিন্সিপাল এবং social worker, PhD করেছে Bishnupriya Manipuri on Socio Political Crossroad। UGC research project গিরকে আরাকউ দুহান করেছে, আর Philosophy Gitiswami Gokulananda with Kalaguru Bishnu Prasad Rabha, Women Empowerment of Bishnupriya Manipuri of Assam। মঞ্চগত উপবিষ্ট অইছে ডাঙরিয়া দিলীপ কুমার সিনহা, শিলচরের লেইচন্দন সাংস্কৃতিক সংস্থার ডাঙরিয়া কর্ণধারগ, সংস্কৃতি প্রেমী বারো সমাজসেবীগ। মঞ্চগত আসন নাল করিয়া বহেদেছে ধর্মনগরেত্ত আহিছে কবি, সাহিত্যিক, লেখক এবং গবেষক ডাঙরিয়া মধুমঙ্গল সিংহ গিরক। মঞ্চগত আসন নাল করিয়া বহেছে আমার এলাকার বিশিষ্ট সমাজসেবী ডাঙরিয়া কমলজিৎ সিংহ গিরক। মঞ্চগত আসন নাল করিয়া বহেছে, আমি জবর হারৌ অছি, আমার এক্স এমএলএ, আমার এক্স মিনিস্টার ডাঙরিয়া বিজয়লক্ষ্মী সিনহা গিরক, এই গিথানক, বারো আমার এইগা গিরক। হাবিরে এপাগা আমি উত্তরীয় বারো বেশ দিয়া বরণ কররা। হাবিরে আমি উত্তরীয় বারো বেশ দিয়া বরণ করলাং। হাবিয়ে আততালি আহান দিয়া দেনার কাজে মি হেইচা করতৌ। মঞ্চগত উপবিষ্ট অইছি আজিকার সেমিনারর গুরুজন। উপস্থিত হাবিয়ে, গিরিগিথানি হাবিয়ে করতালির মাধ্যমে স্বাগত জানাইলা। এবাকা Ministry of Culture, Government of India, registered প্রাপ্ত সংস্থা যেহান Socio Cultural Societies of Bishnupriya Manipuri। এই এনজিওগর উদ্যোগে আজি বড়লতমা ত্রয়মণ্ডপ মহাপ্রাঙ্গণে যে অনুষ্ঠান গেলগা কালিত্ত আরম্ভ অইছে, অহার গুরুত্বপূর্ণ সেমিনার এপাগা রক্ষা কবচ of Bishnupriya Manipuri, মোট 17গো পয়েন্ট বিষয় আছে। হেরিটেজ ভিলেজ বারো আমার বিষ্ণুপ্রিয়া মণিপুরী ইউনিটি, এই সমস্ত ব্যাপারে এবার সেমিনারগো চলতই। হাতে সেমিনারগো পয়লাকার যে আমার কি বিষয়ে আমি আলোচনা চালিয়ে যাই, এই ব্যাপারে চিত্র আগ তুলিয়া ধরানির কা স্বাগত ভাষণ থইতই Socio Cultural Society of Bishnupriya Manipuri এ সংস্থাহানর ডাঙরিয়া সম্পাদক গিরক শ্রদ্ধেয় মেজর প্রফুল্ল কুমার সিংহ। ডাঙরিয়া মেজর প্রফুল্ল কুমার সিংহ গিরকরে মি হেইচা কাতকরুরি ডায়াসগত আহিয়া আজিকার সেমিনারগর বিষয়বস্তু সম্পর্কে বিস্তারিত তার স্বাগত ভাষণ থনির কা। হাবিরে নমস্কার। কিন্তু হার নাপারা কুত্তেরা সংগঠন আহান আপনার কাছে হাবির সহযোগিতা আজি এপেই উবা অয়া আমার সমাজহান সম্বন্ধে খালকরানির এই সুযোগ এহান দিলা এহান কি ভাষায় প্রকাশ করানি আমি বিচারিয়া নাপাউরি। এই যে প্রচেষ্টাহানরে সফল করানির কা বুলিয়া আজিকার আপনার কাছে ছাড়া, মহারাজ যেতা বলছি, তাছাড়া মঞ্চগো মালকরে দিছি, দূর দূরান্ত আসি, গুণীজন, আমার গুরুজন, মি সত্যি তানুর প্রতি আভার প্রকাশ করুরি। মঞ্চগো মালকরিয়া আজি বহেছি, গিরিগিথানির মধ্যে আসিতা ডক্টর প্রভাত সিনহা, শিলচরেত্ত আহেছে। ডক্টর মানস সিনহা, শ্রী ব্রজগোপাল সিনহা, দিলীপ সিনহা, আমার আপন কাদার, আমার গার্জিয়ান শ্রীমতী বিজয়লক্ষ্মী সিনহা, তারপরে আমার এগা গিরক আছে, মধুমঙ্গল সিনহা, ইয়ং জেনারেশনর আমার ভাষা এহানরে কিসাদে রক্ষা করলাম, তা রিসার্চ করে। কমলজিৎ দা, আমার গার্জিয়ানগো, তা হাবিতা দেখাশুনা করে বাবা আমার সমাজ এহানর উন্নতি করতে সংস্থাহানর প্রেসিডেন্ট এহানর কোনো কারণে না থাকার কারণে আমার ভাইস প্রেসিডেন্ট ইন্দ্রজিৎ সিনহা আমার আজিকার অনুষ্ঠান প্রেসাইড করে। আপনার কাছে আমি স্বাগত জানাউরি, মোর শ্রদ্ধা এবং ভক্তি জানাউরি। মুঙে বহেদিছি গিরিগিথানি, আপনার কাছে হাবি লোকেল নাগই, দূর দূরান্ত থেকে মশাউলি, ধর্মনগর, কৈলাসহর, হাবি জাগাত্ত আহেছ, আপনার কাছে আমি ক্ষমা দিই। গিরিগিথানি, নিতান্ত কারণে আরম্ভ করতে বিলম্ব অইল, অহানর কাজে মি সাধারণ ক্ষমা দিয়া মাফ চাউরি। হান্তে যে বিষয় উহান আমি তরা করে করলে, তরা করে লমকরে পারতাঙাই, সময় খানি সংকীর্ণ অ যারগা। হান্তে যে য়ারিপরি কালি দিলাং, উতা দিলাং। আজিকারতা যেহান বিষয়হান সেমিনার, উহান যেসাদে মাতলো আমার এনাউন্সার নীলকান্ত সিংহ গিরকে। রক্ষা কবচ বিষ্ণুপ্রিয়া মণিপুরী। এহান সম্বন্ধে গিরিগিথানি আমি খালকরিয়ার। আমি খালকরিয়ার অনেক সংস্থা আমারতা উদ্যোগ নিয়েছিল, বিভিন্ন ভয়গত করে উদ্যোগ নিয়া কিসাদে করে আমার কালচারাল চিন্তা করতাম, এটা কিসাদে করে আমার অস্তিত্ব আমরা রক্ষা করতাম, বিভিন্ন ডাইরেকশনে আমারতা। কারণ আর কি আর? আমার দেশ আর স্বাধীন হল। স্বাধীন হওয়ার পরে 1956তে ল্যাঙ্গুয়েজ ভিত্তিক স্টেট ফর্ম করলাং। বিষ্ণুপ্রিয়া মণিপুরী, আমি নিংকররাংতা আমি মণিপুরেত্ত আসিতা বিক্ষিপ্তভাবে থাইলা। ভারত স্বাধীনতার লগে আমি দুই ভাগে বিভক্ত অইলাং, বাংলাদেশ এবং ইন্ডিয়াতে থাইলাং। হাদিগত ইন্টারন্যাশনাল বর্ডার আছে, আমার কৃষ্টিকলা বারো আমার সম্পর্কর মাঝে বিভাজন আনা। আমি যেপে আসি, উপে আমি গাঙ আকহান প্রতিষ্ঠা করিয়াছি, আমার নিজস্ব ঐতিহ্য আছে, আমার নিজর বেশভূষা আছে, আমার নিজর ভাষা আছে, আমার নিজর কৃষ্টিকলা আছে। কিন্তু এতা তিনোহানই বিলুপ্তির পথে। কাজে এ জিনিস এতারে কলকরিয়া, এই বিচারে করিয়া আমি চিন্তা করানির জিনিস উহান নেই, কারণ আমার জাত এহানর রিপ্রেজেন্টেশন উহান অ নুয়ারের। কিতায় বুললে আমি বিক্ষিপ্ত বাসে আছি, আমি যে ভোটহান দিয়ার, আমার যে ফ্র্যাঞ্চাইজ আমি ইউজ করিয়ার, উহান আমি কারে দিয়ার, আমার 76 বছর গেলগা, উহানে পাও হার নাপার। গিরিগিথানি, এতা চিন্তা মনে থইয়া, আমার ভোট উহান আমি আমার কল্যাণের দিক, উসাদে আহান খালকরিয়া, এই রক্ষা কবচ বিষ্ণুপ্রিয়া মণিপুরীহান প্রজেক্ট আহান করানি অইল এবং অক্টোবর মাহার 7 তারিখ 2022 প্রধানমন্ত্রী শ্রী আমার নরেন্দ্র মোদীর কাছে আমি জ্ঞাপন দিলাং এবং উহান প্রাপ্তি স্বীকার অইল এবং উহানর বিভিন্ন দপ্তরে উহানর যে আমার বিভিন্ন দিক উতা চানার কা বুলে মিনিস্ট্রি উতারে ই করেছি। উতার মাঝে ডোনারে যেহান আহে, ডোনারে আমারে মাতলোতা, তুমি এহানরে এনজিও করেছো, অ্যাপ্লিকেশন আনলে তুমি উহান এনজিও দর্পণ বুলিয়া আছে, তা উহানর মাঝে তুমি আপলোড করো। উহান স্টেট গভর্নমেন্টর রিকমেন্ডেশন নিয়া। স্টেট গভর্নমেন্টর লগে আমি ক্লোজ কন্ট্যাক্টে জিনিস মনিটর করিয়া চেষ্টা করলাং, প্ল্যানিং ডিপার্টমেন্টত্ত রিকমেন্ডেশন আনলো না। কিন্তু সমস্ত বিষয় উহান প্ল্যানিং ডিপার্টমেন্টর কন্ট্রোল না অনার কারণে জিনিস উহান বছর আহান কাটে গেল। রিকমেন্ডেশন উহান নাই, আপলোড করে না। বারো ইকরলাং আমি প্রধানমন্ত্রীর কাছে পিএমওতে, এবাকা প্রধানমন্ত্রীও নাঙহানলো নাই করেছি, এবাকা পিএমওতে ইকরলাং ওই রেফারেন্স দিয়ে। লগে আমি ইকরলাং donor, home ministry, তারপরে administrative reforms and development, এই মিনিস্ট্রি এতাতে ইকরলাং। উতার মাঝে ডোনারে আমারে রিপ্লাই আহান দিল এবং আমার রিকোয়েস্ট মতে তানু বিভিন্ন মিনিস্ট্রিরে আমার যে পয়েন্ট আছে, পয়েন্ট উতার কনসার্নিং মিনিস্ট্রি উতারে রিকোয়েস্ট আহান করলো, তুমি এই পয়েন্ট এতার উপরে তোমার কনসিডারেশন আহান করিয়া রিপ্লাই আহান দেবে। তো সেই হিসাবে উহান পর্যালোচনার আন্ডারে আছে। এবাকা আমি গড়ে আপনার কাছে লগে পরামর্শ না করে হইতাম, এই জন্য মি যদি এই পরিবার এহানর মানুগো মেম্বারগো থাইলেতে, গরে মোরতা নুন আছে নেই, নেই, মোর গরে লাইট খারাপ অছে নেই, উহান মি হারপাছু। এ কনফিডেন্স এহান আপনার কাছে আমার লগে আছে, এ কনফিডেন্স এহান আমার ফেরত নিয়া আপনার কাছে পক্ষে আমি গভর্নমেন্টর লগে এ যোগাযোগ এতা করিয়ারতা। হান্তে এ যোগাযোগ এতার মাঝে আপনার কাছে আসি, আপনার কাছে লগে কমিউনিকেশন অ নুয়ারেছে। আজি ও সুবর্ণ সুযোগ উহান হাইতা, আমি ও জিনিস উহান কিসাদে ঠিক প্রজেক্ট করেরতা, উহান খানি অ্যামেন্ড করতাং, উহান খানি কিসাদে আর খানি উহান জোর আনে পারতাং এতা। তুমি যদি কথা আমি হাবি লাগি, কিসাদে করি উহান আমি আনে পারতাং এতা। উহান কিহান? ফাইনালি উহান কিহান? উহান হারপানি লাগে, উহান রক্ষা কবচ বিষ্ণুপ্রিয়া মণিপুরী ইকরা আছে, উহান আমি point wise discuss করতাঙাই। উহানর মাঝে পয়লাই আছেতা পার্ট 1, পার্ট 1-র মাঝে যেসাদে আমারে নীলকান্ত গিরকে মাতলো, 17গো পয়েন্ট আছে। 17গো পয়েন্টর মাঝে উতা আমি হেডিং আনি মাতি, যে এহান আমি আজি ইস্যু করিয়ার, উহানর মাঝে এই যে প্রজেক্ট এহান আমি রিপ্রোডিউস করেছিতা, যেসাদে আমি ডোনারেত্ত, মানে ডোনারে যেসাদে প্রাইম মিনিস্টার অফিসেত্ত পাছে, উহান তানুর ফাইল নম্বর প্রতিটা পেজে দেওয়া আছে। উহানরে বিনা কোনো অ্যামেন্ডমেন্টে, জিনিসহান রিপ্রোডিউস করেরতা, অথেন্টিকেশনহান থাক বুলিয়া ঔ কপিহান করেরতা, আমার ঘরর উহান, আমি আমার যে অফিস কপি, উপযুক্ত না করেছি। কাজে ডোনার উহান ব্যাখ্যা করো। ডোনার উহান কিহান, উহান খানিক ব্যাখ্যা করো। তারপরে নেক্সট পয়েন্ট বলতে, এখানে যে পার্ট 1, যেটা আমার এসেনশিয়াল রিকোয়ারমেন্ট, আমার দৈনন্দিন জীবনের যে basic fundamental requirement, ওটার উপরে পার্ট 1 উহান আছে। সেকেন্ড পার্ট উহান হইলতা আমার Heritage Village of Bishnupriya Manipuri বুলিয়া আহান হংকরানির কা বুলিয়া। গিরিগিথানি যেতা বাড়ি বুলাক গিয়া থাকবা, অবশ্যই হারপা থাকবা। যদি আপনি রাজস্থানে যিয়ারগা, জয়পুরে যদি যিয়ারগা, উতা লিখে তারা জয়পুরে রাজস্থানী মানুর ট্রেডিশন উতা দেখানির গিয়া, তানু ভাত কিসাদে খেইতারা, তানু সেন্দাহান কিসাদে ইয়ে করতারা, উটে কিসাদে চলতারা, এতা হাবি দেখতারা। আপনি যদি নাগাল্যান্ডে যিয়ারগা, নাগাল্যান্ড, নাগা হেরিটেজ উতা দেখানির গিয়া বুলে করতারা। আমারতা রাজ্য আহান নেই, আমারতা গভর্নমেন্ট আহান নেই, আমারতা রিপ্রেজেন্টেটিভ আহান নেই, আমারতা অফিস আহান নেই, আমারতা দুয়ার আহান নেই যে আমরা মাঝে নক করবা কথা। আমারতা এহান অসুবিধা অনেক বুলিয়া। এই জিনিস এতা মনে থইয়াই, এতা হাবির মাঝে কিহানহান দরকারহান, উহান হাল করে নিলু, তা হেডিং আনি পাকরি, খানিক পর সময় নিতে বা তারপরে ডিসকাশন আনি ইজি হইতো, উহান আমি হেডিং আনি আপনার পাকরি দিই। পয়লাকার পয়েন্ট বলতে, conduct of special census of the population of Bishnupriya Manipuri, Bishnupriya মণিপুরীর তার স্পেশাল সেন্সাস আহান করানির কা বুলিয়া। এহানর উপর খুশির খবর আহান তাই, Ministry of Home, Government of India, reply Ahan 11 জানুয়ারিতে আমারে দিলা। উহানাত আমারে বাগেইলাতা, আইব যে সেন্সাস আহান হইতই, উহান মাতৃভাষা এবং মানু অন্য কি কি ভাষা হারপাসে, এহানর উপরে গুরুত্ব দিয়া সেন্সাস আহান হইতই। এবং প্রত্যেকটা ভাষার উপর গুরুত্ব দিয়া উহানরে রক্ষা করার চেষ্টা করানি হইতই। এহান লিখিত আমার লেটার আছে 11 জানুয়ারি, এই রিসেন্টলি। 2 নম্বর পয়েন্ট হলো review of 71st Amendment Act of the Constitution of India. 71st Amendment of Act এহান তাই যেহানর মাঝে মাতেছি মণিপুরী ইকুয়াল টু মেইতেই। এই মণিপুরী ইকুয়াল টু মেইতেই উহান আমি কিতা হাবিয়ে ইয়া করে পারিয়ারতা? বাংলাদেশে তো Manipuri equal to Bishnupriya plus Meitei. এহান আপনার কাছে পয়েন্ট আমি তুলিয়া ধরেছি। হানতে এসাদে পয়েন্ট এতা আছে, উহান রিভিউ করানির আমি করেছি। নেক্সট পয়েন্ট বলতে inclusion of Bishnupriya Manipuri in the Eighth Schedule. যদি তুমি মণিপুরী ইকুয়াল টু মেইতেই বুলরা, উতাইলে বিষ্ণুপ্রিয়া মণিপুরী আর এইট শিডিউলে পড়ি। যদি তুমি উহান এর আগর পয়েন্ট উহান অ্যাটেন্ড করে না হয়, উতাইলে বিষ্ণুপ্রিয়া মণিপুরী আর এইট শিডিউলে পড়ি। এহানর যুক্তি বারো ব্যাকগ্রাউন্ড উতা হাবি এ লেরিক এহানাত আগে দেওয়া আছে, তা জাস্টিফিকেশন কি থাকে উতা আপনি কাছে পাকরবাং, উতা পাকরলে অনেক সময় যিতইগা আছে, আপনি কাছে সুবিধার কারণে লেরিক এহানাত ঔ এডিশন অ্যাড করে দিতাম। নেক্সট পয়েন্ট 4 নম্বর, establishing cultural centres of Bishnupriya Manipuri. গিরিগিথানি আপনার কাছে ইয়া কথা না। এত সুন্দর ফেস্টিভ্যাল আহান থাই, আমি আগরতলা আইসিএটির কোনো প্রোগ্রামে বছরান আগে আমি নেই। আমার উপে গিয়া থানির জাগা আর নেই, উপে প্র্যাকটিস করা নেই, কোঅর্ডিনেশন করা নেই, জাগা আর নেই। এই কারণে আমি পার্টিসিপেট না কররাং, আইসিএটিত্ত আউট অসি। আমি চেয়ারতা construction of cultural centres of Bishnupriya Manipuri at Agartala, Silchar, Guwahati, Imphal এবং নিউ দিল্লিতে। যদি এসাদে অর, তাহলে আমার শৌ এতা, যেতা কৃষ্টি কলা হবা করতারা, হুদ্দা আমার আগরতলাত নাগই, দিল্লিত নাগই, হাবি জাগাতে গিয়া থা পারতারা, মানে state level, national level, international লেভেলে কা পারতারা। আমার কৃষ্টি কলা রক্ষা অইতই। 5 নম্বরে ইলতাই declaration of central state holidays on সাধু বাবার আবির্ভাব দিন তিথি, রাসলীলার দিনে আর কার্তিক পূর্ণিমার দিনে বারো রথযাত্রা, এই তিনোহানিরে স্টেট বা central holiday declare করানির কাজ। 7 নম্বর point, provision for administration of Bishnupriya Manipuri villages through the village committee. গিরিগিথানি, এডিসি আপনার কাছে শুনেছি, autonomous district council. টেঙারা আগত, টিলা আগত আসি উতা। যদি autonomous district council হলে, লুতুমা গাঙহান বুলে কার করবো, তো কার করবো, কিসাদে মালঠেপ যদি নুনা থা। এহান সময়হান গিরিগিথানি আমি হারপানি, আমার অধিকার ঔহান আমি পা পারতাং না। এহান, এরে পয়েন্ট আগত, এহান মাতানি মনে আসি হান যাতে আমার ডিস্ট্রিক্ট কাউন্সিললো, আমার এডমিনিস্ট্রেশন ঔহান, আমার হবা, মোর ডাক, কিসারে ডাকলা, তুই ডাকো পানা থাকো ঔহান, আমি ডিসাইড করি। তুমি আয়া যে বলে মনারে বলে না দিওগা, আমার ডিস্ট্রিক্ট কাউন্সিলে, আমার গাঙর ভিলেজ কমিটি, আমার গাঙ ঔহানর উন্নতি খালকরি। সুযোগ ঔহান আমারে দেই। নেক্সট পয়েন্ট ইলতাই grant of Autonomous Development District Council। এহান ইলতাই গিরিগিথানি যেসাদে আসামে আছে, ঔপেই কাউন্সিল আগো আছে, যেগোর মাঝে গভর্নমেন্টে ডাইরেক্ট ঔগোর লগে ডিল করে এবং ঔপেইত্ত further dissemination or যে কোনো বেনিফিট উতা। হান্তে ঔসাদে এপেইও মানে এহান ইলতাই ভিলেজ কাউন্সিলর, ভিলেজ কমিটির আগর স্টেপহান, গজর স্টেপহান ঔহান। তারপরে পয়েন্ট ইলতাই allocation of seats of Bishnupriya Manipuri in the Legislative Assembly of Tripura, Assam, Manipur as per their population. গিরিগিথানি, হাইহান কনস্টিটিউশনে হং আছে, বারো কনস্টিটিউশন অ্যামেন্ডমেন্ট অরতা। ক্যাবিনেটে যদি রিজলিউশন আহান লইতারা অ্যামেন্ডমেন্ট করানি ইয়া করে। আমি মৌতুক করে ধরে না তো যে লেজিসলেটিভ আমি আত্মীয় মাঝে নিয়ে সিটি সাথে হতে চাই। যদি আমার ডিস্ট্রিক্টে আমার গাঙ এতা autonomous district declare হয়, মি যদি ভোট দেরাং এতা যদি আগো মানুরাং জায়গা, আমি কতিগো মানু সেই পপুলেশন হিসাবে যদি আমারে দুহান সিট নমিনেট দিতারা বা না, পপুলেশনের উপর দিতারা, আমার ভোটহান আমার মানুরাং দিতে এবং আমার উন্নতি করতে ঔ মানু কাম করতে এবং ঔগোরাং আমি গিয়া পাতাঙাই, আমার গিয়া নক করানির জায়গাহান পেইতাঙাই। নেক্সট পয়েন্ট হলো, allocation of the reserved nominated seat for the members of the parliament. ত্রিপুরার মাঝে যদি member of parliament আগো না পেয়ার, আসাম ত্রিপুরা মিলে যে পপুলেশন আহান আছি, ঔহানর মাঝে আগতে, নাইলে দুগোতে পানা ইয়া করে। বা গভর্নমেন্টে যদি রিজলিউশন আহান নেরগা, তাইলে অসম্ভবহান নাগই। গিরিগিথানি আমি এক অনার দরকার এবং আশা কররা আমি এক অইলে জিনিস আহান আমি ঠিক মতে প্রজেক্ট করে পারতাঙাই। নেক্সট পয়েন্ট হলো, inclusion of Bishnupriya Manipuri in the category of extremely backward class, that is OBC, extremely backward communities of other backward communities. এবাকা ওবিসি বুললে, ওবিসি ঔতার মাঝে তিনহান ক্যাটাগরি আছে। ঔতার মাঝে এক্সট্রিমলি ব্যাকওয়ার্ড ঔহানাত যদি যিয়ারগা তাইলে আমি খানি বেনিফিট পেইতাঙাই, নাইলে তে বেনিফিট পানার কোনো সুযোগ নেই, ঔহানলো এ পয়েন্ট আগো possible. Opening of Directorate of Welfare of Bishnupriya Manipuri. Me যেসাদে পয়লা মাতলু, আমারতা কোনো ডাইরেক্টরেট নেই, আমারতা কোনো অফিস নেই, আমারতা কোনো রাজ্য নেই, আমারতা কোনো গভর্নমেন্ট নেই। কাজে যদি অফিস আগো আমারতা, অর ডাইরেক্টরেট আগো যদি or welfare of Bishnupriya মণিপুরী, অসম্ভব কিত্তাও নাগই। আমি যদি না মাতিয়ার, মোরতা পেটগো দুখাউরি, তাইলে হয়তো আমি প্রাণ পেইতাঙাই। গিরিগিথানি, এসাদে করিয়া, এ পয়েন্ট এতা, নেক্সট পয়েন্ট, 13 নম্বর। Maintaining cordial and friendly relation with the Republic of Bangladesh. যেসাদে 47-এ আমি ডিভাইড অছি, কিন্তু বাংলাদেশর লগে অনেক কিছু হবা সম্পর্কে অনেক কিছু এবাকা লেনদেন অর। আমার এ পয়েন্ট এগো গেলে আশা করি বিষ্ণুপ্রিয়া মণিপুর বাংলাদেশেত্ত বিয়া শাদিত্ত করিয়া যে কোনো প্রোগ্রামে যাতে আসা যাওয়া করে পারানি, আমারে যদি তৎকাল ভিসা যদি ইস্যু করানি প্রভিশন আহান অর, তাইলে আমি International boundary এপারে ওপারে থাইলেও আমি আগরে আগরে চা চাই করিয়া থা পারতাঙাই, আমার সমাজ এহান রক্ষা করে পারতাঙাই। 14 নম্বর point, renovation and upgradation of the existing traditional mandap of Bishnupriya Manipuri. হাইহান, আমার অনেক মান্ডপ এপাগা রিনোভেট অসে, কিন্তু তবুও রিমোট এলাকাতে এতা রেগুলার মেইনটেনেন্স না নিয়ে অনেক মণ্ডপ এপাগা ডিহ্যাবিলিটেটেড অবস্থায় আছে, মানে অবস্থা খারাপ অয়া আছে। হ্যাঁ, ঠিক আছে, যেতা ডেভেলপ অসে ঔতার মাঝে হয়তো হাইজিন স্যানিটেশন, আমার মণ্ডপ আগত এত ভিড় আহান অরাং, আমি আমার রেগুলার জমায়েত অরাং, কিন্তু খানিক পারা লহি করানির কা বা বাথরুমে যানার কা বুলিয়া ঔ ব্যবস্থা ঔহান নেই। ইভেন টুডে, এহাত এদের মাঝে বসি, আপনি এ মানু বসি, তা আপনি যানার পথ নেই। এই জিনিস এতা hygiene sanitation, proper cooking arrangement, guest room আগো দুগো, গাঙ আহানর মাঝে ইশালপা আগো ডাকিয়ারতা মণিপুরেত্ত, চিফ গেস্ট আগো ডাকে নুৱারের আমি আগরতলাত্ত। কাজে মালঠেপ আগর লগে যদি আমি কোনো সৎ হৃদয় মানু আমার গাঙে অবশ্যই থাইতাই, হাবির গাঙে থাইতাই, তোর বাবার নাঙে তি গেস্ট রুম আগো এপেই হঙকরি যাচ্ছ, আর নল আর দুহান দে বুলে আশা করি অনেকেই ভলান্টিয়ার অয়া আইতাই। এবং ঔহান CSR, মানে কোম্পানি social responsibility, ঔহানর উপরে যত কোম্পানি আছে, ডাঙর ডাঙর কোম্পানি যেতা আছে, ঔতাই 15% আহা, তানুর যে ইনকাম, কোটি কোটি টাকা করতারা ঔতাত্ত, CSR এ তানুরা খরচ করানি লাগে, বছরে ঔহান গভর্নমেন্ট তানুর জমা করানি। এ CSR র লগে আমিও অ্যাফিলিয়েটেড, আমিও হয়তো লোন, টাকা পা পারি না। তাতে এরে মালঠেপ হঙকরানি আহান CSR র আন্ডারে নিয়া, গাঙ আহানাত বা হয়তো বিশালগড় বছরে অইল, হেরো বছর না, তারা গাঙ আহানাত অইল, ঔসারে করানি ইয়া করতো। ঔহানলো এ পয়েন্ট এগো থসিগো যাতে আমার মাথাত এ পয়েন্ট এগো আছে, তাকি আমার গাঙ এতারে, যে মালঠেপ আছে, ঔতারে উন্নয়ন করানি কা বুলিয়া। নেক্সট পয়েন্ট বুলতাই, grant of honorarium to the following custodian of traditional culture of Bishnupriya Manipuri. আমার বিষ্ণুপ্রিয়া ট্রেডিশনাল যে কালচারাল ঔহানরে রক্ষা করিয়া দিস্তা, থসিতা, আমার এগা গিরক আছি, পুরোহিত আগো, আমার গাঙর পুরোহিতগো, আমার ট্রেডিশনাল রক্ষা করিয়া থসেগো, লগে আছিতা আমার ইশালপা, ইশালপা বুলে খোলপাক আগো আছে, ডাকুলা, ডাকুলা আগো অ্যাসিস্ট্যান্ট আগো আছে, দুয়ার আগো আছে। এরে ছয়গো মানু, এরে ছয়গো মানু এগিরে অনারেরিয়াম আনতে। আগে আমি যজমানি দিলাংতা, এবাকা না দিয়া। এ মানু এতা অবস্থা কাহিল আছে। ইয়াম না করে, তাহলে 20-ত্ত 30,000 করিয়া আহান আমি রেকমেন্ড করেছি। এহান দেই বুলিয়া। তাতে চেক এহান গ্রান্ট করতে হবে সরকার না, আমার মাতানি ঔহান, আমি মাতিয়া চেক ঔহান করেছি। নেক্সট পয়েন্টগো, এবার 16 নম্বরগো, provision of financial grant to observe, celebrate the following important traditional festival of Bishnupriya Manipuri. মানে আমার বিষ্ণুপ্রিয়া মণিপুরীর তিনহান ফেস্টিভ্যাল যেতা আগে মাতলু, সাধু বাবার আবির্ভাব দিবস, আমার রাসলীলা, উপেত্ত আমার যে রথযাত্রা, এ তিনহানি ফেস্টিভ্যালর কা বুলিয়া বাজেটেড ফান্ড হাবি মালঠেপে খানি খানি পেইলে হাবি গাঙেত্ত আসুতারা, হাবি নিজর কন্ট্রিবিউশনে খিচুড়ি পালি আনতে কমপক্ষে আমি 4-5 হাজার আনতে অবশ্যই খরচ করে আর প্রতি ঘরে তো বলি। তাতে গিরি গিথানি, তাই গভর্নমেন্টে শেয়ার যদি করে দেয় খানি পারা আমারে, তাইলে আমরা কৃষ্টিকলা, আমার যে ট্রেডিশন, এতা রক্ষা অয়া থাকতই। লাস্ট পয়েন্ট অইল যেগো, এহান 17 নম্বর ঔহান অইলতাই, এই যে Socio Cultural Society of Bishnupriya Manipuri কাম করে, এগো তাই বা না কোনো ক্লার্ক আগো আছি, না কোনো ইয়ে আছি, নিজর হাতে যতহান পারিয়ার ঔতহান করিয়ার। এবাকা বয়স ঔ চাচা না দিয়া। অফিস আগো যদি আমি মেইনটেইন করে পারিয়ার, ঔ অফিস আগো মেইনটেইন করতে যে রেগুলার এক্সপেন্ডিচার আহান আছে, ঔহান আমি প্রতি নিজে কন্ট্রিবিউট করে করতাম না। কাজে গভর্নমেন্ট যদি কর্পাস আহান দেয়, তাহলে ঔতার ইন্টারেস্ট লাগতো। আমি কম্পিউটার অপারেটর আগো থইলাম, অ্যাকাউন্টেন্ট আগো থইলাম। আজি যেসাদে আমি অ্যানাউন্স করলু নি, আপনি কাছে আপনার অ্যাকাউন্ট দিক, ঔপেই তো আমি ব্যাংকে দিতাম না। PFMS system বলতে পারা, public fund management system. এহান করতে গেলে শিক্ষিত মানু আগো লাগে, যে কম্পিউটার অপারেট করিয়া তারপরে ম্যানেজমেন্ট এহান করানি লাগে। তাতে অফিস বিয়ারার্স থনি লাগে। যেমন মিনিস্টার আগো চেয়ারহানাত গিয়া বইতে, কিন্তু অফিসগো চালিতে তার আইএএস অফিসার। তার আন্ডারে আরাক পারে আহান আছে। তাতে গিরিগিথানি ওটা চালানির কা বুলিয়া, এরে কর্পাসে, চাষিয়া, সোশিও কালচারাল নিজের কোনো খরচর কা নাগই, সমাজর কামর কা বুলিয়া। নেক্সট। 11 নম্বর পয়েন্ট হলো, বেয়া পাইখানি না বুঝেছি, বুঝানি 11 নম্বর পয়েন্ট। আচ্ছা। 11 নম্বর, ও খানি হার না পাচ্ছি বুলি আমি জানা পেলু। তাতে কথা অনুযায়ী, inclusion of Bishnupriya Manipuri in the extremely backward communities of other backward classes. এহানাত মাতেছিলু আমি, ওবিসির মাঝে তিনহান ক্যাটাগরি আছে। আকহান OBC, general OBC, উতার মাঝে তাই ব্যাকওয়ার্ড ক্লাস আকতা, আর আকতা তাই এক্সট্রিমলি ব্যাকওয়ার্ড। হানতে যে ওটা এক্সট্রিমলি ব্যাকওয়ার্ড আছে, উগোই প্রায়োরিটি আহান পারগো। BPL, APL, BPL, APL মাতে দেওয়ানি হারবিতে। আর যেসাদে আপনার কাছে বিপিএল এর তা যেটাই পাসি, ওসাদে প্রায়োরিটি আর আমার জাতে আনা, আইতইতা যদিও ক্যাটাগরি আনা নিয়ে জানা অর। বাকি এক্সপ্লেন করতাই, বক্তা টোটোরতাই, মি সময় ইয়াম না নিলা বুলিয়া করে যাও, বুলিয়া তাকে গিরিগিথানি, আমি করা বিয়া করি। নেক্সট পয়েন্ট বলতাই, and part 2, এহান যেটা আইতাই, Heritage Village of Bishnupriya Manipuri বুলিয়া গাঙ আহান এস্টাবলিশ করানি, যেহানর মাঝে আমার কৃষ্টি কলাতা, আমার বৃন্দাবন আহান হংকরানির কা, যেহানর মাঝে হেরিটেজ ভিলেজ এসাদে আগে মাতলু, heritage of Nagaland, heritage of Rajasthan, এসাদে আছে। এই জিনিস এটা আমার গাঙহান করে উপে ঘর থানির কা নাগই, ঘর আগো থাইতো, ইঞ্চাও ঘর আগো থাইতো, ঘরও থাইতো, হয়তো গাংশে ওয়ানি করিয়াও থাইতো, কিন্তু লগে আমার যে ট্রেডিশন স্তুতি বুলানি, আমার রাখাল নাচানি, আমার রাস নাচানি, এটা রাতি দিন চলতে থাইতো, আমার মালঠেপও থাইতো, উগর মাঝে তো মঙ্গল আরতি হইতো, ওই হাবিও থাইতো, old age home থাইতো, বুড়া বুড়ি যেটা আশ্রয় নেয়, যেটা সবসময় মেয়েছি বা চুরি ওটা থা পারতাই, আমার কৃষ্টিকলার ভিতরে থা পারতাই, ওসাদে চিন্তাধারা আনলো। ওটার অনেক কিছু কম্পোনেন্ট আছে, কম্পোনেন্ট দুটার মধ্যে যেটা আছে ওটাই তাই। খানিক পরে ওটাও নানান মাতে দিন, যেটা কিতা হেরিটেজ ভিলেজ আনার আমি থনা মনাসি। Central Community Center of Bishnupriya Manipuri যেগর, মানে আমার কৃষ্টিকলা এটা সেন্ট্রাল জায়গা না যেতে, মানে ও সেন্ট্রাল বুলিয়া হইতো, বাকি মাধ্যমে তাতে আছে তো না, ও তার আমার সেন্ট্রাল পেশা উপি হ্যাঁ, বুলিয়া হ্যাঁ, এটা না। ও বলতে, আমি তো আমার মাধ্যমে বিষ্ণুপ্রিয়া মণিপুরী ওসাদে, আগই তো, তারপরে ধর্মশালা উপরে গেস্ট রুম, খানিকটা উপরে তো Cultural Institute and Research Center। কালচারের নেতা এলাকা পাওয়া যায় ইনস্টিটিউট বারো রিসার্চ সেন্টার থাইতো, তারপরে থাইতো এটা আমার, আমি হাই, আমার ভাষা রক্ষার কা বুলিয়া প্রাইমারি স্টেজে, আমার ভাষা আমার পড়ানিকা লাগেছি হাইয়া, কিন্তু এদিকে আমি প্র্যাকটিক্যাল এদিকে ভাষা না কিয়া প্রথমে কামান কিয়া লাগতো। অফিসে লেখালেখি বা বাইরে হবা চাকরি পেতে বাকি হবে না, কিন্তু ভাষা না রক্ষা করানি লাগে। যদি আমি রিপ্রেজেন্টেটিভ 10গো যদি নিকালি আসবে, আমি যে দেশে যাবে ইস্কনে ভগবান কৃষ্ণর যে ভাবধারা ওনার প্রকাশ করে নিতে হবে, কারণ এডুকেটেড মানুষ করতারা এবং সলিড মানু করতারা, যেটা নাকি বক্তা হিসেবে, স্পোক্সম্যান হিসেবে তার ভাবধারা ওনার প্রকাশ করে আসছে তারা। ওর সাথে পাবলিক স্কুল আগে যদি আমার তার আমার ভাষা, আমার কৃষ্টিকলা, আমার উড়ন পিদন এক্সট্রা কারিকুলার ওটা যদি আমার ইয়ে হয়, ট্রেডিশন হয়, এবং ইংলিশ এবং আমার তার বা যেটা আর ভাষা আনতে যদি পাবলিক স্কুল আগে করে পারিয়া, ও তাহলে ও আশা করি বছরে 10গো করে হলেও কেজিত্ত যদি অয়া বছর বছরে যদি ক্লাস বাড়িয়া, উতাইলে পাবলিক স্কুল আগো করলে 10 বছর যদি আমি বছরে নিকালিয়া, উতাইলে আশা করি আরাকখানি হবা অইতই, ওয়ালে পাবলিক স্কুল আগো যদি হংকরে পারি বুলিয়া। নেক্সট পয়েন্ট আমার যে হ্যান্ডলুম হ্যান্ডিক্রাফট যেতা লাগাছি, ওতা ডেভেলপ করানিরকা, ওতা ইন্ডাস্ট্রি করানিরকা বুলিয়া, ওকে, আইটিআই নাগই, ডেভেলপমেন্ট সেন্টার আগো, আমার handicraft development centre আগো, তারপরে প্রিন্টিং প্রেস আগো, আমার যেতাই রেকর্ড আছে, এলা দেরাং, এরে দেরাং, এতা ঠিক সংরক্ষণ অয়া নেই। যদি digital record room আগো থার, উতাইলে জিনিস এতা হাবি আমার প্রিজার্ভ অয়া থার এবং কোনো দিন আহানাত দরকার পড়লে এতাই আমার সম্পদ অয়া উবাইতই। ও স্টোরেজ অয়া নেই বুলে আমি আমার যে এলা হবা করে নুনসিয়ে জবর হবা করে আমার তোরা ও জিনিস প্রিজার্ভ অয়া থাইতই। নেক্সট উতাই Central Library and Research Centre। এই জিনিস আমার ইনিশিয়েটিভ হিসাবে আমি already Central Library and Research Centre of Bishnupriya Manipuri আমার সংস্থাহানর লগে খুলেছি এবং ওপেইর মাঝে কালি যেসাদে মাতলু 1700 লেরিক আছে ওপেই। ওহানর মাঝে 140হানর মতো আমার ঠাররতা আছে। গিরিগিথানি, যেগরাং যে লেরিক আছে, যেগই যে পাবলিশ কররাই, যেগরাং পুরানা দৌড়া থাক, যদি নিকররাই, এহান থনি থাকছে, গিরিগিথানি, আপনার ওহান আমি স্টোর, আমার চার্জে নিয়ে জিনিস থইতানা ও প্রিজার্ভ করে আমার লাইব্রেরি করে খানিক পারা ডেভেলপ করার সুযোগ দিই। যেমন যে ডকুমেন্ট আছে জমা করি, আমি আপনি থই আমার লাইব্রেরি বা আমি অ্যাফিলিয়েটেড আছি রাজা রামমোহন রায় লাইব্রেরি ফাউন্ডেশনর লগে। মিউজিয়াম অফ বিষ্ণুপ্রিয়া মণিপুরী, এগো আগো দরকার। কিন্তু মিউজিয়াম আগো থাইলে আমার যেতাই আমি পরম্পরা বলে জিনিস আমি মিউজিয়াম আগো থইয়া মানু টুরিস্ট করে রাখলে দেখাতে পারো না। আমারতা টেলিভিশন চ্যানেল আর নেই। ওহান যদি উপেইত পারে বা অন্য জায়গাত যদি টেলিভিশন আন আমার রেগুলার ব্রডকাস্ট করানির সুযোগ আন পেয়া কৃষ্টিকলা আন আমারতা থাইয়া দিতে। Community radio centre, high রেডিওতা আপডেট অইল বুলিয়া, কিন্তু রেডিও চলে, মোবাইল আন অন করলে বা রেডিও পেয়া, নিউজ আন হুনে পারিয়া। তাতে আমার চ্যানেল আন থাইলে ওহানাত হুনানি ইয়া করতে। আমার স্টুডিও এবং অডিটোরিয়াম শুটিং আন করি, যে কোনো ইয়া আন, রেকর্ডিং আন করি বুলে স্টুডিও আগো এ গাঙে থানির কথা। Old age home আগো আমার বুজন যেতা থাইবা পদ নেই, যেতা কেয়ার দরকার, যেতা স্পেশাল কেয়ার দরকার, ওতা থানির কাজে old age home আগো। Old age home আগোর কা বুলে আমি এখন বাগানি মনে তো আমি অলরেডি সিএসআর এ অ্যাপ্লাই করেছি এবং প্রসেসে চলেছে। আপনার কাছে হাবির আশীর্বাদ চেয়ে আশা করি ওগো স্যাংশন অইতই এবং Old Age Home of Bishnupriya Manipuri বুলে আগো এস্টাবলিশ অনার পথে। এবং এপাকা এ জায়গাহানাত এগো যদি old age home হয়, তাইলে শনি ওই যে জায়গাহানাত আমি লেখ করেছি, ওই জায়গাহানাত তো শহর উতা বা মেইন রোড উতা জানার কা বুলিয়া জায়গা থানি লাগতো। ওই হিসাবে উপরে ট্রান্সপোর্ট আগো থানি লাগতো, ওহানও আমি বলে হোস্টেল। এতাকে আমি মাতেছি। তারপরে রেসিডেন্সিয়াল কমপ্লেক্স যেতা ফাঁকাই থাকে, ওজালোকে, ওতা থানির কা বুলিয়া, রেসিডেন্সিয়াল কমপ্লেক্স যেতা গাড়ি ড্রাইভার থাইতাই, যেতা অ্যাডমিনিস্ট্রেটর থাইতাই, ওতার কা বুলিয়া রেসিডেন্সিয়াল কমপ্লেক্স থাকে। তারপরে যেতা ইন্ডাস্ট্রি হংকরতাই বা আমার যেতাই ট্রেডিশনাল নানা বেসানি আনো, যেতা শপিং সেন্টার আগো, থাইলে আমার ট্রেডিশনাল জিনিস এতা উপে হাবি অ্যাভেলেবল করে পারতাঙাই, দূরে দূরে তাই মানু পেত, লইয়া নেওয়া পারতা। এবাকা ওহানরে টুরিস্ট প্লেস আনো হংকরানি মনে আর সেই জন্য টুরিস্ট তো আইয়া যাতে আরামে থা পারানি, ওহানর ব্যবস্থা করানি, ওসাদে লজ হংকরানি, ওহানও আমি এবে চাষি। উপেত আরেক পয়েন্ট আগো যেগো প্র্যাকটিক্যাল গ্রাউন্ড, যে জায়গাহানাত আমি প্রপোজ করেছি, ওই জায়গা আমার ধর্মনগরে, এবং ধর্মনগরে ওই জায়গা বা আপনার যে ব্রডগেজ বা আছে আগরতলাতে, ও ব্রডগেজ আহানির পরে ওহান মোটামুটি ড্রিলিং কস্ট, যে মেইন রোড আছে, ও তো ড্রিলিং কস্টে ব্রডগেজের কারণে। ও ব্রডগেজ যাতে ওভারহেড ব্রিজ আগো দিয়া ধর্মনগরের সঙ্গে কানেক্ট করানির কা বুলিয়া আমি রেলওয়ের সাথেও ওখানে যোগাযোগ করেছি। গিরিগিথানি, এর মধ্যে 20গো পয়েন্ট, হেরিটেজ ভিলেজর এহানর মাঝে কম্পোনেন্টস হিসাবে আছে তা। হানতে নেক্সট যে পার্টহান আছে ঔহান অইলতাই আমার হেড অফিস বুলিয়া আগো হংকরানি প্রয়োজনীয়তা আছে, যেগো নাকি আমার বিভিন্ন দিকে যেসাদে মহাকরণাগো বিভিন্ন ডিপার্টমেন্ট আছে, পিডব্লিউডি আছে, কালচার আছে, এডুকেশন আছে, জুডিশিয়াল আছে, ঔসাদে আমারতাও ডাইরেক্টরেট করিয়া বা সেল করিয়া, যেতাও করিয়া বলা, আমারতা হেড অফিস আগো থাইলে আমার যে বিষ্ণুপ্রিয়া মণিপুরী কুঙ্গই কুঙ্গ আছি, ঔতা হাবি এ আমব্রেলা আহানর তলে আহিলে, তোর মোর যে সংস্থা আছে, তা নাগর। এহান অইলতাই আমার সরকারের অনুমোদিত যে হেরিটেজ ভিলেজহান বুলরাং, ঔহানর মাঝে আমার অফিস আগো থাইলে, ঔগই হাবি মনিটর করতো এবং ঔগর মানু তার নমিনেট করতো। গিরিগিথানি, এহান অইলতাই রক্ষা কবচ বিষ্ণুপ্রিয়া মণিপুরী। এ পয়েন্ট এতা প্রজেক্ট করে এতা। আমার মধ্যে গুণীজন আছি, আমি ডাকেছি, গিরিগিথানি, তানুর কথাও খানি হুনানি, সময়হান ব্যবহার বেঠিক করিবা, তাতে খানি সংক্ষিপ্তভাবে আপনার কাছে হাবি অপিনিয়ন এহানর উপরে দিয়া দেনার কারণে এটা করতো। Thank you আপনার কাছে এসাদে ধৈর্য দিয়ে শুনে দেনার কাজে, এবং আশা করি আপনার কাছে সহযোগিতা পেয়া রক্ষা কবচ এহানলো আমি আগে বাড়িয়া বিষ্ণুপ্রিয়া মণিপুরী এহানরে রক্ষা করে পারতাঙাই। ধন্যবাদ। রেডিও পাঠাগার। এছাড়া আমি আজিকার সেমিনারর বিষয়বস্তু সম্পর্কে বিস্তারিত হারপেইলাং। স্বাগত ভাষণ দিল Socio Cultural Society of Bishnupriya Manipuri এনজিওগর ডাঙরিয়া সম্পাদক গিরক মেজর প্রফুল্ল কুমার সিংহ গিরকরে আবচা থাকা। এবাকা আলোচনায় অংশগ্রহণ করানির কা মি হেইচা কাতকরুরি। আমি জবর আনন্দিত, আমি হারৌ অসি। আমার আজিকার এ সেমিনার এগত আয়া পৌঁছেগা retired principal, social worker, PhD করেছেগো Bishnupriya Manipuri on Socio Political Cross Road বিষয়হানাত। UGC research project করেছে, ফিলোসফি, গীতিস্বামী গোকুলানন্দ, কলাগুরু বিষ্ণুপ্রসাদ রাভা, বারো Women Empowerment of Bishnupriya Manipuri of Assam। গিরকরে মি হেইচা কাতকরুরি, তা আলোচনাত অংশগ্রহণ করানির কা ডাঙরিয়া ডক্টর প্রভাত কুমার সিংহ। হাবিয়ে তালি দিয়া দিক, ডাঙরিয়া ডক্টর প্রভাত কুমার সিংহ। আজিকার Socio Cultural Society of Bishnupriya Manipuri Agartala সংস্থাগর দ্বিতীয় দিনর আলোচনা সভাহানর সভাপতি গিরক, মঞ্চে উপবিষ্ট বিভিন্ন চিন্তক বৃন্দ, মুঙে বয়সী আমার সমাজর বিভিন্ন কর্মকর্তা, চিন্তন ব্যক্তিবর্গ, মুঙে বয়সী আমার ইমা ইন্দল এবং ছাত্র যুব সাংবাদিক বৃন্দ, হাব্বির প্রতি পয়লাই মি মর ভক্তি শ্রদ্ধা বাংশি কাতকরিয়া আজিকার এ মঞ্চগত মোর বিগত জীবনর দিনে দ্বিতীয়বারে উপস্থিত হওয়া মোর সৌভাগ্যহান। যে মঞ্চগত কাতকরেসিতাই জননায়ক, আমার সমাজর গর্ব, সমগ্র ভারত বাংলার গর্ব বিমল সিংহর স্মৃতির মঞ্চত আজি উবাইয়া যে মি বক্তব্যহান, হুকাম বক্তব্যহান করিয়া মোর সৌভাগ্য বুলিয়া মনে করিয়া আজিকার সংঘগর যে নিমন্ত্রণ দেসি, এহানর কারণে ধন্যবাদ জানাই। তো আজি আমার উপস্থাপনা করতেগা আমার সংঘর সেক্রেটারি, আমার শ্রীযুক্ত মেজর প্রফুল্ল সিংহ গিরকে পিঠিয়া তথা যে নেতৃত্ব দিয়া আজিকার সেমিনারর থিম এহান যে Government of India, specially Minister of DoNER অনুমোদন লাভ করেসে, পয়লাই মি অন্তঃস্থ সমাজর পক্ষত্ত থাকাত জানানিতাই আজিকার সংস্থাগর কর্মকর্তাবৃন্দ তথা এই সংস্থার প্রতি স্বকীয় কালচার সোসাইটি অফ বিষ্ণুপ্রিয়া মণিপুরী তার থিম উহান, সময় উপযোগী থিম আহান। এবং লগে আরাকউ আমরা সাধুবাদ জানাউরি, এ সেমিনার বা আজিকার অনুষ্ঠান এহান এপেইত কিয়া লাতা, কর্মকর্তা এতাই আগরতলায়, সংগঠনর নেতৃত্ব হাবি আগরতলায়, আলাদা কিয়া এপেইত? যেতাই কাততারা উতাই আমার সমাজ, আমার গাঙ, আমার ইমা-ইন্দল, ছাত্র যুবক, আমার সম্প্রদায়। উহানর বুকত আনে বেলানিকা বুলিয়া শহরত থাইয়া উন্নত চিন্তায় যোগাযোগ করা বেলকা আজি যে গিরিথানি, আমি এই গিরিথানি এতাই আমি পরিষ্কার করে আমি চিন্তা করা লাগতই। আজিকার এ সংস্থা কিয়া এই বিষয় এহানলো বিষ্ণুপ্রিয়া মণিপুরী রক্ষা কবচ বুলিয়া আজি সমাজর বুকত কিয়া বেলার কথা। রক্ষা কবচ এহান একমাত্র সম্ভবপর অইতই আমার সমাজর গিরিথানির সহযোগিতা, পরামর্শ, উপদেশ। উহানকা গিরকে পল্লে মাতলাই আয়া আমি বেলগাঙ্গা তাই সমাজর বুকত গিরিথানির পরামর্শ, গিরিথানির চিন্তন যদি হমার আরাকউ উন্নত অইতই। এহান কিলা গিরকর কাছে যে আবেদন, এই যে সমাজর প্রতি নিবেদন, আবেদন, সমাজর সেবা করতে নিজরে, সমাজর সেবারই মনোভাব নিয়া, মালিকত্ব চিন্তাধারা বাদ দিয়া, আজি যে আয়াসি, উহানকা বুলি আরাকউ মি আজিকার কর্মকর্তারে আমি নিয়ামপারা থাকাত জানাউরি। তো আজি গিরকগাছির যে সংগঠন যে থিমহান, অতি বিস্তারিতভাবে নিয়ামপারা হবা পয়েন্ট আমার গিরকে উপস্থাপনা করল, প্রফুল্ল গিরকে সংগঠনর। উপেইত আমি সময়র যদি গতিবিধি আমার কমসে হাইয়া, উহানকা বুলিয়া, ও জাগা উতা হাব্বিত আলোচনাত না গিয়া, এ রক্ষা কবচ এগো, যে থিমহান তানু পরিকল্পনা গিরিথানি দেসি, এ পরিকল্পনা রূপান্তর অনার চিন্তা আমি সমাজত্ত করানি লাগতই। এহান তানুর চিন্তাহান, এ চিন্তাহান রূপান্তর করতে চাই সমাজর গিরিথানিয়ে এবং এ সমাজর গিরিথানিয়ে রূপান্তর করতে গিয়া এ সমাজ এহান কোন পথে যাওয়া লাগতই, কি কি করা লাগতই, ও প্রসঙ্গে খানি মাতলে হবা অইতই বুলিয়া মনে করুরি। কারণ ঠিক রক্ষা কবচর main theme already উপস্থাপনা অইল এবং সময়র গতিও কমিল। কমিলান্তে দুয়ো তিনগো পয়েন্টে মি উল্লেখ করতে হয়। সঠিক, পরে যায়, সঠিক লোকগণনা আজি সময়টা খান। আজিকার সেন্সাসে আমার লোকগণনা, আমার জাতিগোষ্ঠীর নামকরণলো বিভিন্ন গভর্নমেন্টর রূপে আমার বিভিন্ন সমস্যা দেখা গেছে। হয়তো রিসেন্টলি আমি মহাসভাত্ত দিল্লিত যাওয়ার সময় যোগাযোগ করতে হয় নামকরণলো। 2 নম্বর, অনেক গিরিথানি এবার তো উঠি আগে সঠিক আমার নাম হাতে না আবেদন থাই এহান লোকগণনার মাধ্যমে সঠিক আমার নামকরণ এহান আপনারা গিরিগিথানির প্রতি আমার আবেদন থাই এ সংস্থার তরফেত্ত। এবং আরাক পয়েন্ট আমার মাত্র গিরিগিথানি একে হাতে পাম। যেবাকা মণিপুরী সম্প্রদায়রে, মিতেই সম্প্রদায়ে অষ্টম তপশিলি ভরে দেওয়া হবে। গভর্নমেন্টে মাততাই Manipuris are divided into two parts, the Meiteis and the Bishnupriyas. যেবাকা করেসপন্ডেন্স করলা মিতেই গিরিগিথানিয়ে, তাও তো রাজ্য পাসে, তাও উন্নত চিন্তা করতে, আমি তলেদে চিন্তা করিয়া, তাও গজে চিন্তা করতে, তাও রাজ্যবাসী মিতেই মণিপুরী। যেবাকা আবেদন করার সময় আমার কেন্দ্র সরকারে মাততাই, তুমি যদি সত্যিকারের এইট শিডিউল বানাবো না, মণিপুরের হৌ অংশ বানানোর তোমার তা no objection certificate দেওয়া লাগতই। বুলে সময় মাতায়া আমার মিতেই মণিপুরীর সংগঠন যেটা মুখ্য কর্ণধার যেটা আছে গিরিগিথানি আয়া আমার মহাসভার অধিকার নেতৃবৃন্দ 1978 ইংরেজি না, 78 না 88 ইংরেজি আয়া উপস্থাপনা করেছি। ওকে, আজি মি মহাসভার কার্যকরী সভাপতিও থাইলেও অধিকার মহাসভার সিদ্ধান্ত আমরা যে নেসিয়া মহাসভার কর্মকর্তা তানুর হমা জানিয়া, তানুর ব্যক্তিত্বর হমা জানিয়া, তানুর চিন্তন আমার প্রতি খালি আমি আবেগ প্রকাশ করিয়া। কিয়া বুলতে জাতীয় ইস্যুহান মহাসভার এক্সিকিউটিভ বডির 3 বছর লেইসিদারি আমি কর্মকর্তা আমি নিজরে লেইসিদারি ভাবি, মালিক না ভাবি। উনি এনওসি দিতেগা অধিকার মহাসভার নেতৃবৃন্দ জাতিগোষ্ঠীর সম্মতি না নিয়া এনওসিহান দিয়া আছে, দিয়া দেনার ফলে এর বিরুদ্ধে বাসিগা, ঔদিনকার আমার মহাসভার নেতৃবৃন্দর ঔদিনকার তাৎক্ষণিক চিন্তার খানি পথভ্রষ্ট আছে বুলিয়া আমি মনে করুরি। জাতীয় ইস্যু মহাসভার কর্মকর্তা বলা আমি জাতীয় মালিক ভাবানি থক নেই। জাতীয় সংগঠন, জাতীয় চিন্তাবিদ, জাতীয় বুদ্ধিজীবীর মতামত নিয়া ঔ জিনিসটা সিদ্ধান্ত নেওয়া লাগে। আজকার এ প্রসঙ্গে এটা বারো আরেক কথা মাতুরি। আজিকার মণিপুরর যে গণ্ডগোল প্রেক্ষাপটে মিতেই মণিপুরীয়ে যে আমারে আবেদন করতারা, তুমি ঐক্যবদ্ধ, আমি ঐক্যবদ্ধ অই। ঐক্যবদ্ধ অনার প্রচেষ্টা বিষ্ণুপ্রিয়া মণিপুরীয়ে বরাবর করিয়া আসিলা, এবং বরাবর আমার মিতেই মণিপুরীয়ে বরাবর আমার ঔহাত আমার বিট্রে, মানে বিট্রে করা বুলি আমার ঠারে ইংলিশে গিয়া। এটা ইতিহাস অনেক আছে, মাত্র সময় কম হয়ে যায়। এক কথায় আমি মিলন অইতে আমার কোনো আপত্তি নেই। কিন্তু এই মিলনর প্রেক্ষাপটে এখন প্রতিক্রিয়া যদি আমার এই ট্রাইবাল যদি আমার আক্রমণ করতারা, ঔহান গুরুদায় কাম কমিউনিটি আমার বুলিয়া, এই জাতীয় ইস্যুটা হাব্বি, মহাসভাই হোক, যে কোনো হোক, জাতীয় ইস্যুটা হাব্বি সমাজর বুকত, সমাজর মানুর মতামত নিয়াম করা হবা মনে করুরি। আজিকার এ 1992 অ্যাক্টর অষ্টম তপশিলির প্রেক্ষাপটে আজিকার স্থিতি আর বারো এহান ত্রিপুরাবাসীর স্পেশালি মহাসভার তরফেত্ত মি আবেদন করুরি, এহান হবার চিন্তা করবা আমি। এরপরে বাকি আরেক ডাঙর আধুনিক চিন্তা কর্পাস ফান্ড, মেলা পয়েন্ট এটা আপনার সেক্রেটারি মাত্র হাবি হাত পেলাম। কর্পাস ফান্ড বাজি সময় রাখতাম যে গভর্নমেন্টে আমার ফান্ড থইতই, ফান্ডর ইন্টারেস্ট আমি ডেভেলপমেন্ট ওয়ার্ক করতাম না। আর কমে দাও, এসাদে করিয়া পার্ট 1, পার্ট 2, পার্ট 3, বিভিন্ন পয়েন্ট দেহুইয়া সমাজে নমিনাল দেহুইয়া সমাজর মুখ কথা দিয়া কাজের যে সমাজ এখন বাংলা দিয়া এহানর আমি পূর্ণাঙ্গ আমি রূপান্তর করি, আমি এহানর পূর্ণাঙ্গভাবে রূপায়ণ করি। এ চিন্তায় যে বা কাজের সময় আমার সংগঠন হয়, ওকে আমি সমাজে কিহান করেন সব আমার সংগঠন, আমার সমাজর দায়িত্ব। করলে আমি সমাজর যেটা সংগঠন, যেটা সমাজে আজি চলি আছে, বা 1932 ইংরেজির আমার জাতীয় সংগঠন মহাসভা তথা আরো সংগঠন আছে, আমি তার নীতি সম্বন্ধে আমি চিন্তা করি, কিহান নীতিহান অইলে সংগঠন ওই মুভে একবার কয়, অন্যথায় সংগঠন সমাজে বিভ্রান্তি সৃষ্টি করতাই। এই প্রসঙ্গে আমি সংগঠনর প্রিন্সিপাল কথা মাথা রাখতে হয়। 1 নম্বর, সংবিধান মানাই লাগতে হয়, মানে দন্ত্য স, প্রথম দন্ত্য স সংবিধান। 2 নম্বর দন্ত্য স সিদ্ধান্ত। সংগঠন যে সিদ্ধান্ত নিতে হয়, সিদ্ধান্তহান কার্যকরী করা লাগে। বা কোনো কারণে সংগঠন সিদ্ধান্তহান সময়ের প্রেক্ষাপটে যদি বদলাই লাগে, বারো সভা সমিতি যাইয়া বারো সিদ্ধান্তহান বদলানি হয়। কিন্তু সিদ্ধান্ত কিন্তু খণ্ডন করে স্বপ্নে যে বা সিদ্ধান্ত সংগঠনে খণ্ডন করে, সমাজে প্রলয় হয়। আজিকার সমাজর চিত্র হয়ে যায়, সিদ্ধান্তরে খণ্ডন করে আজিকার সমাজে বহু প্রলয় আছে। এহান মোর ব্যক্তিগত সাংগঠনিক দীর্ঘ 30 বছর অভিজ্ঞতায় আমি উপলব্ধি করে দেউরি কথা। সিদ্ধান্ত আমি মানায় রাখতে হয়। 2 নম্বর দন্ত্য স, 3 নম্বর সত্য। আমি সত্য পথে দাঁড়া লাগতো, সংগঠন করি, জাতীয় করি, সত্য মানুষ জয় অবধারিত, সাময়িক ইম্পিয়ার, সত্য পথ সংগঠন চলায় রাখতে হয়। 4 নম্বর, লয়লা নাম্বার পয়েন্ট, সহনীয় ভাব, সহনশীলতা ভাব। আমি যদি সংগঠনের কাজ করলে, সংগঠনের কাম আনার মনে যদি আমি প্রতিবাদ করে, আমি যদি মোর সাজেশন প্রতিবাদ করিয়া, বিমানে গ্রহণ করে রাখতে হয় এবং বরণ করে রাখতে হয়, সহযোগিতা করে রাখতে হয়। তারপরে বিরোধিতা করার বুঝাতে সংগঠনের কামে না হয় বাঙ্গিরি থাকি। সংগঠনের কামে হমিলে বিরোধিতা সত্ত্বেও করে যদি ওয়েলকাম করে পারিয়া, তাহলে সংগঠন করে কাজে সংগঠনের আদি ঘরে বই হবা বা চিন্তা করি, হবা বা কাজে, তা ব্যক্ত হয়ে যাবে যে আন করে এবং করে যদি চিন্তা করিয়া সাংগঠনিক কাজ করলে যদি বিরোধিতা যদি গ্রহণ করে না যায়, সংগঠন এসাদে করিয়া আজকাল সংগঠনে আমি যদি এস পয়েন্টে গিয়ে আমি যদি চিন্তাধারা করিয়া, সংগঠন সত্যিকারের মূল হইয়া সমাজে হবে আজিকার যে রক্ষা কবচ প্রকল্প তাকে রূপায়ণ করতে ন্যায় করা পাওনা যদি অন্যথায় সংগঠন সমাজে বিভ্রান্তি সৃষ্টি করতে হয়। 2 নম্বর পয়েন্ট হলো আন্তঃসাংগঠনিক সম্পর্ক। আমি যে সমাজে কাম করিয়া, জাতীয় সংগঠন থাইতে প্রত্যেক জাতির সংগঠন আছে, বিভিন্ন সংগঠন কাম করতে সমাজে বিভিন্ন লক্ষ্য, বিভিন্ন চিন্তাবিদ, বিভিন্ন ইমাইল দল, ছাত্র, যুববৃন্দ, রাজনীতিবৃন্দ সংগঠন করতে হাবি। এটা হাবি সংগঠন কিয়া করে? এটা লক্ষ্য রাষ্ট্রের উন্নতি বা সমাজের উন্নতি। ওহানকা বুলিয়া আজিকার সমাজর বিভিন্ন সংগঠনের ভিতরে আন্তঃসাংগঠনিক সম্পর্ক থাকা লাগতই। এবং আন্তঃসাংগঠনিক মঞ্চে জাতীয় ইস্যু আলোচনা করিয়া কিসাদে থক উতা আলোচনা করা লাগতই। ঔহানরকা বুলিয়া আন্তঃসাংগঠনিক সম্পর্ক নিয়াম করা বলিষ্ঠ অনা লাগতই। এতে উমি চিন্তা করি, এগো হুরকাং সংগঠনগ, হুরকাং ডাঙর সমাজ চিন্তা করলে সমাজর চিন্তা না করলে গান্ধী। এবং যেগই তবে তো কাম করে ওই সময় আজি প্রবল বাবু মনে মঞ্চ করে জেনারেল সেক্রেটারি দীর্ঘদিন তা কাম করে আসু, আজি তলাত বইয়া তার নেতৃত্বহান দেরতা। গিরিগিথানি, যত সময় দাঁড়ায়, তত সমাধান করে দাঁড়ায়। রবীন্দ্র ঠাকুরর বক্তব্য, সব আমার মাথা নত করে দাও। যতক্ষণ আমি মূল্যবান যায়, তো সংগঠন করতে হয়, সমাজ বানাবে দাঁড়ায়, সমাজে ভ্রাতৃত্ববোধ সৃষ্টি করে, সমাজের ঐক্যতা শক্তি হলো আমি সমাজের যে কোনো জাতীয় ইস্যু যেটা বিভিন্ন সংগঠন সরকারর চাপ দাঁড়াইয়া সরকারে সাদরে গ্রহণ করতে সরকার গর্বিত, সরকারে ঔ কাকিবন্ধের সাদর করিয়া রূপায়ণ করতে আর রক্ষা ব্যবস্থা আজিকার একমাত্র উপায় বিজ্ঞান সমাজের বিভিন্ন সংগঠন এক মঞ্চে গিয়া একত্রিত হয়ে যাওয়া, সরকারর ডেপুটেশন টাঙাইয়া বা চাপ টাঙাইয়া বা প্রতিনিধিত্ব টাঙাইয়া সরকার তার বাধ্য মোর যেমন চিন্তা ভাবনা করতে আজকে রক্ষা ব্যবস্থা উবাকাই রূপান্তরিত হয়ে যায়। এরপরে 3 নম্বর আর পয়েন্টটা কর্মসংস্কৃতি। আজিকার বিষ্ণুপ্রিয়া মণিপুরী সমাজ 30 বছর, 40 বছর আগর বিষ্ণুপ্রিয়া মণিপুরী সমাজ চিন্তা করে দিবাং। যেবাকা 40 বছর আগে বিষ্ণুপ্রিয়া মণিপুরী সমাজ কর্মসংস্কৃতি বিরোধ, সমাজর প্রগতি চূড়ান্ত পথে, সমাজর ঐক্য, আজিকার মার্কেট আগত চারি পাঁচ গাঙে ওই আগ্রহ চলা মহাভারতর যেতা বইহান, মহাভারতর যেতা কথা ওতা আমার সামাজিক স্লোগান আছিল, ঔ কর্মসংস্কৃতি না আছে পেয়া আজিকার কর্মসংস্কৃতি উঠেছে, সমাজে অনৈক্য আছে, ওই সমাজ আজি কর্মসংস্কৃতি আর সমাজে ঐক্যবোধ নাই। যেভাবে প্রত্যেক মানুষ কাম করতাই, কোনো বিভোর অইতাই, ওই পরচর্চা, পরনিন্দা, পরস্বীকারতা নেই নয়, ওই সমাজে আমার হবা উন্নয়নর পথ আমার কর্মসংস্কৃতি বারো পুনরায় এরকম আমি কর্মসংস্কৃতি নেই, পুনরায় সমাজ আজিকার দিনর আবেদন কর্মসংস্কৃতির উৎসব করে আয়া সমাজে আমরা ঐক্যবদ্ধ মঞ্চ নেওয়া লাগছে।